హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు మేము చికెన్ నగ్గెట్స్ చేసుకుందాం అనుకున్నాం. సో వెళ్ళి వెంటనే చికెన్ తెచ్చేసుకున్నాం. సో ఇంట్లో స్పైసెస్ అన్నీ ఉన్నాయి కాబట్టి సో మేము హ్యాపీగా చేసేసుకున్నాం. సో ఈ వీడియోలో చూపిస్తున్నట్టు స్పైసెస్ అన్నీ మీకు టేస్ట్కి తగ్గట్టు వేసేసుకోండి. సో వేసేసుకున్న తర్వాత ఒక ఎగ్ తీసుకొని దాన్ని పగలు కొట్టుకొని మంచిగా చేత్తోనే మిక్స్ చేయండి. సో చేత్తో మిక్స్ చేయడం వల్ల ఏంటి అంటే మొత్తం స్పైసెస్ అన్నీ మంచిగా కలుస్తాయి. సో ఈ లోపు మనం బ్రెడ్ క్రమ్స్ తయారు చేసేసుకోవాలి. సో అవి పౌడర్ చేసేసుకొని ఈ లోపు ఆయిల్ హీట్ చేసేసి ఈ మ్యారినేట్ చేసుకున్న ఈ పీసెస్ని బ్రెడ్ క్రమ్స్లో డిప్ చేసి ప్లేట్లో మొత్తం సర్వ్ చేసేసుకోవాలి, ఇలా చూపిస్తున్న విధంగా. సో సర్వ్ చేసుకున్న తర్వాత ఒక్కదాని తర్వాత ఒకటి ఆయిల్లో వేసేసి ఇలా డీప్ ఫ్రై చేసేసుకొని ప్లేట్లో సర్వ్ చేసుకొని హ్యాపీగా తినండి. సో మేము చాలా హ్యాపీగా తిన్నాం. టేస్ట్ సూపర్ ఉంది. సో మీకు కూడా నచ్చితే ట్రై చేయండి. బాయ్.